동백꽃이 이렇게 피어 있는 모이밭에 이렇게 앉아서 기도해요. 난 산기도. 저기 산 꼭대기 바위산 보면서. 그리고 여기 두 줄도 감자를 심어놓고 저기 다섯 줄도 감자를 심어놨어요. 그리고 저 밑에는 이제 고구마 심고 옥수수 심을 자리예요. 아직도 할 일이 수두룩해요. 땅이 넓은 게 좋은 건 아니에요. 염소 키우기는 초지가 많으면 좋지만 이제 나이가 젊으면은 기계 사다가 이거 하지만 우리는 이제 자급자족하고 우리 먹을 것만 심기 때문에 전문적인 농사꾼 아니죠. 우리 먹을 것만 심어서 이렇게 가꾸고 너무 많으면 또 썩기도 하고 또 그러니까 뭐 많이 풍년되면 남 주고 자식도 주고 형제간도 주고 그러지만 남도 또 나눠주고 그러지. 그냥 힘이 드니까 우리 먹을 것만 키우기에 바빠요. 저 감자도 우리가 감자를 너무 좋아해서 감자를 좀 올해는 좀 넉넉히 심었어요. 감자 가축 사료에도 넣고 삶아서 다른 해는 한 줄 심고 마는데 올해는 상당히 많이 심었어요. 하나 둘 한 일곱 줄 심었나 봐요.